들을래? 우리의 삶의 위로와 희망을 안겨주는 고마운 울림, 바로 음악입니다. 한국인이 사랑하는 힐링송, 대망의 10위부터 1위까지 순위, 함께 하시죠. 10위, 옥상 달빛, 수고했어 오늘도. 청아하고 맑은 여성 듀오의 목소리로 오늘을 버틴 모든 사람에게 수고했다고 등을 두드리듯 응원의 메시지를 전합니다. 고단한 하루를 마무리하는 퇴근길에 들으면 더욱 공감을 주는 곡이기도 하죠. 감미로워요. 수고했어 오늘도, 수고했어 아무도 너의 슬픔에 관심 없대도 난 늘 응원해. 누군가가 수고했어 라는 얘기를 해줬으면 좋겠다고 생각했을 때가 있어요. 그래서 그런 마음으로 나한테 아무도 안 해주니까 내가 해야지. 우리에게 혹은 외로운 나 자신에게 건네는 위로의 읍조림은 내일을 맞이할 수 있는 큰 힘이 되어줍니다. 7위, 이승철. 그런 사람 또 없습니다. 6위, 김광석. 일어나. 다시 한 번 해보는 거야. 5위, 봄, 여름, 가을, 겨울. 브라보 마이 라이프. 40대 이상 장년층의 애환과 신경을 그대로 녹여내 대박복으로 등극하죠. 성실한 삶에 바치는 응원의 찬가로서 아버지들의 노래방 영순이 애창곡입니다. 브라보. 브라보, 브라보 마이 라이프, 나의 인생아. 지금껏 달려온 너의 용기를 위해. 브라보, 브라보 마이 라이프, 나의 인생아. 찬란한 우리의 미래를 위해. 내가 사랑하나. 4위, 해바라기 사랑으로. 중, 고등학교 교과서에 실리며 국민 가요로 등극한 이곳. 사랑의 힘으로 빛이 되어주겠다는 의미처럼. 시간이 흘러도 우리의 마음속에 여전히 희망의 불씨로 자리 잡고 있습니다. 아, 영원히 변치 않을 우리들의 사랑으로. 어두운 곳에 손을 내밀어. 말평주리리라. 3위, 양희은 아침이슬. 1세대 여성 포크 가수 양희은의 대표곡 중 하나로 손꼽히는 아침이슬. 파워 넘치면서도 진솔함이 느껴지는 목소리와 함께 아침이슬처럼 가슴에 맺힌 서름을 모두 털어버리겠다는 결심을 나타내고 있습니다. 어두운 머리로 나 이제 가노라. 2위, 카니발. 거위의 꿈. 김동률과 이의적의 부드러운 보이스가 만나 최고의 화음을 이뤘던 아름다운 노래입니다. 인생의 어려움 속에서도 자신의 꿈을 믿고 역경을 헤쳐나가라는 메시지로 진한 감동을 줍니다. 인생의 어려움 속에서도 자신의 꿈을 믿고 역경을 헤쳐나가라는 메시지로 진한 감동을 줍니다. 2007년 인순이가 본인만의 매력으로 리메이크하며 공전의 히트를 기록. 큰 사랑을 받죠. 이 무거운 세상도 나를 묶을 수는 없죠. 내 삶의 끝에서 나 웃을 그날을 함께해요. 1위입니다. 들국화. 걱정 말아요, 그대. 거칠지만 호소력 있는 전인 것만의 창법과 위안을 안겨주는 가사가 어우러져 최고의 시너지 효과를 만들어냅니다. 가슴을 옥죄어 오는 힘든 기억들은 모두 다 훌훌 털어버리고 걱정 대신 함께 노래를 부르자는 그들의 진솔한 이야기. 걱정 말아요, 그대는 다양한 분야에서 리메이크 됩니다. 구카스텐의 보컬 하연우. 배우 조정석과 엑소의 디오는 영화의 OST로 함께 부릅니다. 구카스텐의 보컬 하연우.